알바가지. 홍성으로 컴퓨터 열대 설치. 시간제 알바. 시간제 데모도. 잠시 후 오른쪽 도로입니다. 다 왔네? 1km 앞 대한경로 분기점이 있습니다. 지니어스. 지니어스? 응. 1층이라고요? 응. 여긴데? 목적지 여기 뭐 부근입니다. 너도 일단. 근데 그쪽에 도로에다 차를 세울 수도 없잖아. 이렇게. 이거 어떻게 해요? 일단은 넣고. 여기 벗어야 돼. 여기서 스리퍼 잡고. 근데 그거 안 닦아도 돼요? 네. 저기 따라왔어요. 네. 여기가 너무 지저분해서. 여기 스튜디오에 살게요. 아니요, 괜찮아요. 하셨어요? 네. 하는 거 아니에요? 찍혀도 다 그대로 나가는 거 아니에요? 근데 또 가져가야 우리가 처분해야 되나요? 그래야 되겠다. 그래야 또. 그리고 알바에서 까. 이런 거? 그리고 알바에서 까진다고. 아, 찍어야 돼. 뛰어 걸려. 식사하고 오셔서 맞냐고 물어보시더라고. 응. 식사했다 됐어. 밥 먹었잖아. 고. 떨어뜨리지 말고 이렇게. 이게 뭐 이게 소리 날 때 딱 눌러서 나 무서워. 그 안쪽으로 그 안쪽으로.
다시 소리 나도. 무서워. 아까 그 소리, 그 소리 나도. 아, 힘 줘서. 그 소리가 바로 떼야지, 손을. 왜? 그, 그냥 흔들리고 죽었잖아. 아, 그냥 입을 딱 주니까 안쪽에. 설마? 너무 그 디디딕 하는 것은 나사산이 망가질 수도 있어. 몰라. 그리고 왜요? 아, 했어. 애고요? 거의 다 끝내겠다. 늦었어. 예, 다녀오셨어요? 여기 앉았어. 저기 가세요? 처음 해보는 거예요. 이거 그래도 나름 재밌는데? 네. 네, 고맙습니다. 사장님 거는 여기 스티커. 네. 라떼예요. 여기다 들어가 있네. 조립됐어? 네. 그리고 건들면 얘네들이 잘 망가져요. 저도 그래요. 걔부터 했어요. 아, 저희 남편이 자기 손에만 가면 쇠도 녹는다고 잘 이렇게 만져가지고 다 망가뜨리는 거예요, 그죠? 겁나요, 뭘 만지기가. 네, 맞아요. 그러니까 안 건드리다 보니까 건강해요. 나오세요, 들어갈까? 뭐 있잖아. 그리고 계속 움직이잖아. 그래서 초등학교 때 원래 여기가 초등학교 앞이다 보니까 맞아요. 학교 안에 있더라고요. 네, 네. 다음 됐어? 가벼워가지고.